ছাড়ো আমারে, ছাড়ো, ছাড়ো, আমার ফুয়ার হালত দেখরায় নি? আমার, ওই কান্দস কি রে? হুজুরে মারছইন। কিতা লাগি মারছইন? হ্যাঁ? খাবাইয়ার, আমি খাবাইয়া তোরে বড় বানাইয়ার। তাইন মারবার লগে নি? চল চাইন, আ চাইন। তাইন খাবাইতরা নি? নিজে কষ্ট করি খাবাইয়া বড় বানাইয়ার আর অনো তাইন মারতা কিতার লগে? ও রমজান ভাই, কিতা অইছে বকাবকি করো, আর এগুলো লিয়া কান যাইতা? আর মাতরায় নি? আস্তা ফুয়া লাল করি লাইছইন বাইড়াইয়া। মসজিদো গেছে। মিয়া সাবে ইতা কিতা মনো করছইন? আচ্ছা, মেসাবে দুই চাইরটা মারছইন, আমরা দেখিয়া দিমু, থুড়া দম লাগো না। আরে, তাইন কিতা বক্কা বাড়াইতরা নি? আরো 2 দিন মারিয়া আরছইন। আমি আর কিচ্ছু মাতছি না। কিন্তু আইজকুর মাইর আর ভাই বরদাস্ত না। ইতা যেতা ঠান্ডা। আইজ হয় তান একদিন নায়, আমার একদিন। মসজিদো লইয়া যাইতা, মাতিও না। বক্কা বাড়াইয়ার নি? তাইন কিতা খাবাইয়া বড় করতরা নি? তাইন মারতা। আর কিতা বক্কা বাড়াইয়ার নি? মাস পুরার বাদে পয়সা দিয়ার। মানসিকগু এক রুক্কা। আগে গিয়া সেক্রেটারি কই, পারলাম না আটকাইতাম, পাইয়ার নি গিয়া। ও সেক্রেটারি সাব, তুমার গেছে আইছলাম। হ্যাঁ। মাত অইলো ও যে রমজান, হ্যাঁ। তার ফুয়ারে মনো কয় মেসাবে মারছইন দুই ডান্ডা। আচ্ছা। ইগু যে বেনা লাগিয়া ছুটিছে, গিয়া মেসাবরে যুদি কিচ্ছু কই দে, যাও আগে ওখানো যাও রে বা। আল্লাহর তুই। মারিলে সার বেজাল লাগাইছে নি? আচ্ছা। ইগু এক রুক্কা মানুষ গিয়া কিতা কইবো? আরো 2 দিন মারছইন, কুনু মাত মাতছি না। আইজ আর বরদাস্ত না। ফুয়ার বাড়ি দেখিয়া। আইজ কিতা অইছে? সালাম আলাইকুম, সেক্রেটারি সাব। ওয়ালাইকুম সালাম। অউ দেখো আমার ফুয়ার হালত। মিয়া সাবে এমন পিটা দিছইন। ইতা কিতা তাইন বক্কা বাড়াইতরা নি? আর তাইন খাবাইতরা নি? আচ্ছা, দম ল। তোর ফুয়ারে মেসাবে বাড়ি দুগু মারিছইন। 3 দিন মারিয়া আরছইন আইজ লাগাইয়া। দম ল। তুই যা রে গি গাউত। মেসাবর গেছে যা রে গিয়া। মারাত গাউত, ই গাউত বিচারি নাই নি? হে? আরো 2 দিন মারিয়া আরছইন। আমি অউ রসমানদারে কইছি। তাইন কইছইন, দেখিয়া দিবা। কমিটি কে রে ও ভাই? কমিটি কে? ও তাইন কিতা বেঙ্গর বিচার করলা রসমানদায়? আর কার গেছে নালিশ দিতাম? কিতা মাত মাতো তুমি তাইন? কিতা অইছে বা? না, না, মেসাবর গেছে না গিয়া আরো তো কইতা পারো রে বা। আচ্ছা, দেও গো বারো। তোর কিতা, তোর চকুত আমার লাগে না নি? তুই যখন তুই কইছিলি তোর হউতারে মেসাবে মারিছইন, তুই নালিশ দিছিলি নি? নালিশ দেবাত গেছলাম আপনার বাড়িত, আপনারে বাড়িত পাইছি না। ইনো ঘটনা অইলো চাচা, আপনে আইছইন। কি অয়? তার হুরুতারে বুঝি মেসাবে মারিছইন। ও এখন লিয়া যায় মেসাবর গেছে। মেসাবে লিয়া যায়, মেসাবে মারলা কি, মেসাবে গিয়া বিচার করতো। তুই কে মেসাবে বিচার করতে রে? এরে হামসায়ার আছে, হামসায় বিচার করবা। হেই, কত টেকা দেস মেসাবে বেতন? প্রত্যেক মাসো দিয়ার 1 কেজি চাউল দেই, কিতা মাতো? ওবা দম লাগ রে বো, সেক্রেটারি আছইন নি? তাইন বিচার করি দিবা, আর তুই নিবা যাইস না এখন। ভালা অইছে, আপনে পাইলাইছইন তারে। না তো আর হয়তো আর কুন রং অইলো না। গেছলো কিন্তু। ওগুর হালত দেখো না। দেখছি তো, দেখছি, দেখছি। কিতা করা? কে সেক্রেটারি দি কিতা করতাম? ছাড়ো সেক্রেটারি মাত। হুনি যা, হুনি যা। যাও রো, তুমি আমার ধরিও না। এই, দেখে মারলি কি রে? কিতা করতাম আমার একটা কুতার লগে? এই, এই। তো যেমনে মারমু বাড়ি একবারে, একবারে রুন্দিলাইমু। একবারে রুন্দিলাইমু। ছাড়ো আমারে। ছাড়ো আমারে। ছাড়ো। ছাড়ো, আমার ফুয়ার হালত দেখরায় নি? আমার, ছাড়ো। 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 আল্লাহ। মাথা ঠান্ডা করো রে বাবা। আল্লাহ, আল্লাহ, আল্লাহ। ছাড়ো আমারে, ছাড়ো। আমারে ছাড়ো। আমারে ছাড়ো। ছাড়ো আমারে। ছাড়ো। মিয়া সাব ওর ওয়ালি অইছুন তাই। আচ্ছা, মিয়া সাব, তুমি রাখছো নি? তুমি রাখছো নি একলা মিয়া সাব? দেখবেন। যেটা মনে করো ওটা করাইতায়। হুন্ডানি, হুন্ডানি। উবাও। এখন মাত অইছে গিয়া। থুড়া দম লাগো, মাথা ঠান্ডা করো। তোর হিম্মত থাকলে আয়, মেসাবর গেছে আয়, আয়। আয় গিয়া মেসাবর গেছে আয়, দেখি যা। যাও। ওবা, চাউল দে, মাসো 1 কেজি দে, মুঠি দে। আর হউতা বেড়া চাইরগু। ওখান বইয়া বিচার করি, ইনো মাইর অইতো না। হউতা বেড়া চাইরগু। বুঝা যায় না। চাইরগু না, দুগু বড়াই। তুমি কে? আল্লাহর দোয়াই রে ভাই, তোমার ভাই, ভাই। তুমি তো ফুয়া ফুড়াইতে। একজন মানষর মাত হুনতে আছো। ওগু এক বুকা বইয়া ওগু তোমার বালা করে। সরো, সরো, সরো। তুমি তাইন সেক্রেটারি দি আমারে দি সারা ইয়ো করাইতায়। মিয়া সাব তো বারইবা মসজিদ থাকি। আইনর আশ্রয় লইমু। সেক্রেটারিও হারাইমু। তোমার তাইন তো হারাইমু আর মিয়া সাব একদম হুরু বাইচ্চা। ওগুরে মারতা তাইন পিটিতা। আয়, আয়, আইনর আশ্রয় লইমু, আয়। দেখলায় নি কিতা করলো? হ্যাঁ? তারে বালা মাত দিছি, গাঁওর সেক্রেটারি চিনে না। ওবা, মুরগি কুনু রকম দে। আর মেসাব বাদে দি খাবায়। হে লাগি গেছে গিয়া মেসাব ঠিক করাত। তুমি দেখছো তো আমার দেখে ফেলাইছে। ই গাঁওত ও হে রইতো। আনে আমি রইতাম। সুজা মাত। আমি সেক্রেটারি বাবু ইস্তফা দিলাইমু। আমি, আপনারা তো দেখছইন তো ঘটনা। দেখছইন তো কি ঘটনা? রোগা মানুষ, অতটা কইয়া বইয়া বসে। আরে, তে তুমি সারা রোগা রোগা করি বাদ বানাই আসছো। দমলা কথা কইলাই। ও নকইন না, ঘুমছি অন্য স্কুলো মাস্টার তার হুতরে মাসলা। তে মাস্টারই মাত গেছে গিয়া। হ্যাঁ? কত বড় কাণ্ড করতে আই, হ্যাঁ? ওখানে বুঝো না, তার হুরুতা মেসাব মানুষ বানাইতরা। ইগু কিছু একটাই মানুষ, আর আপনি একজন সেক্রেটারি মানুষ ও হিসাবে। চাচা, দুই চাইরজন লইয়া, জি। আমরা অইতাম না, সারা শেষ করিয়া লইয়া। এখন যাই, প্রেসিডেন্টে যাই। গিয়া, ওখান যেলা সমাধান হয়, তাই সমাধান করউক্কা। আর নাইলে অসুবিধা অইবো। আর হে কইছে মেসাবরে মারতা, হিম্মত নাই, মেসাব বাড়ি মতো। ও লগে আও। আও, প্রেসিডেন্ট যাই, প্রেসিডেন্ট। আও, সাই। যাই, আও। আও, জলদি আও, জলদি আও, জলদি আও। ও, তো প্রেসিডেন্ট। প্রেসিডেন্ট ভাই দিছি। ও, ও। আসসালামু আলাইকুম, আপনার কাছে আইছি। আসসালামু আলাইকুম। ওয়ালাইকুম। বাবা, হরিয়া, হরিয়া, হন, হরিয়া। আখতা অত গরম অইলা কিতার লাগি, কিতা অইছে? গরম নায়, আমি হুনউক্কা মাত। আমরা গাঁওর যে রমজান, তার হুরুতায় মসজিদো পড়ইন, দুগুনা তিনগুনা পড়ইন। ও, তার হুরুতাগুরে, এগুরে মানে মেসাবে মানে মারি দিছলা। হুনো, মারার লগে হে তুমার বার অইছে, তুমার হুরুতাগুরে মেসাবর গেছে যাইতো, মেসাবরে মারতো গিয়া। মেসাব মার লাগি জিকাইতো। পয়লা মানে হে পাইছে, হে জিকাইছে তারে, হে আটকাইতে পারছে না। এর বাদে হে দৌড় দি গিয়া আমারে কইছে, গিয়া সেক্রেটারি সাব, আমি যাইয়া দোকানো যাইতাম, যে ওলা ওলা রমজানে গিয়া একটা কাম বাড়াই দিয়ে। তে আমি দৌড়ি আইলাম, তো কওয়া যায় না, মেসাবে উল্টার মাতিলিতো পারে। মেসাব অকলে তো উল্টার মাতইন না। না, না। এরা অইলে আলিম অকল। যাই গিয়া কিতা বেয়াদবি করিলিবো। আমি মাতলাম, মাতি আমার বাজে গরম। আমি কই, "আরে ভাই, তোর হুরুতা না, মেসাব আগে দুই তিন দিন মারিয়া থাকইন। তে ইটা প্রেসিডেন্ট সাব আছইন। অনো যাই আমি গিয়া কইমু দেখবা, তাইন দেখিয়া দিবা।" না, আমার ধাক্কা ফালাইছে। বুঝছইন কথা? ফালাইয়া, ইটা বাক্কা তুর বেতুর করছে। গোটা লইছে আমার মারতো। এখন মাত অইছে গিয়া, হে আস্তা মাস হুরুতা পড়ায়। একদিন মানে 2 মাসর বাদ টিফিন নিয়া পড়ে, খাবায়। আরেক কেজি চাউল দে মাসো। আর কিতা মাতলো? প্রেসিডেন্ট সাব, আপনে আমার দেখি দেইন, আর আমি ই সেক্রেটারি পদ থাকি আমারে মুক্তি করইন। আমি যারতাম পারতাম ইটা। কিতা মাতিলো? হ্যাঁ? আচ্ছা, তোমরা কও, আপনে সেক্রেটারি থাকবা। ও, আপনে কউক্কা। আখতা চিল্লানি নিয়া গেছি আমি বাইতিয়া। গিয়া দেখি আর অনো রমজানে আর তাইনে তাকাতাকি করতরা। ও বিষয় আসলে লইলাম, লইয়া দেখি তা ফুয়া এগুলি, ছাত্র ফুয়া এগুলি লইয়া। কইলাম, "তে আইউক্কা, আপনারা আইগি আমরা প্রেসিডেন্টর গেছে।" ও আপনার গেছে আবার আপনার বাবু আতো লউক্কা লইয়া, তানে ও সেক্রেটারি রাখউক্কা। কইয়া রমজানটা তো তুমি পাইছো পয়লা, তে তুমি কও চাইন ঘটনাটা কিলা কিতা অইছে? আমি ও বাগান থাকি লাকড়ি চাইর গেছা বার করছি। আখতা ফুনি চিল্লা চিল্লি তার হুরুতাগু আতো ধরি টানিয়া লইয়া যা। আমি জিগাইলাম, "ওবা রমজান দা কানো যাইতায়?" বুলে, "হে, মসজিদর মেসাবে আমার হুরুতারে মারিয়া, ও দেখো ফিট উট দেখাইলো।" আমি কইলাম, "ওবা হুনো, হুরুতার জাত মনে কয় দুষ করছে, মেসাবে দুই ডান্ডা মারছে।" না, আমি তারে আটকাইতে পারি না। হে কয়, "না, আমি মেসাবরে গিয়া এখন জিকার করা লাগবো।" কইতো আমি তারে পারছি না আটকাইতাম। কইলাম, "না, সেক্রেটারি সাবরে কই জানাই, নাইলে মেসাবরে গিয়া উচ্চ বাচ্চ কই দিতো পারে।" ও আমি তান গেছে দৌড়াইয়া গেছি। গিয়া পাইলিছি তাইন ও বায় থাকি আইতরা। কইছি, "ওলা ওলা রমজানে যার তার ফুয়াগুরে লইয়া মেসাবর গেছে।" ও বাদে তানে আইয়া, ও তাইনও করইয়া ডাকিয়া আটকাইছি। আটকানি বাদে তানে জিকাইছে, ও তাইন জিকাইছইন তারে রমজানরে বুলে, "তুই ইলা যাইস না রে বা, সেক্রেটারি আছইন, আরো নালিশ দিবে, নালিশ দিবে গিয়া আর বিচার ওখান করিয়া দিবা।" না, তান ভাই পিক আপ লইলিছে। বাদে না, ঠেলা মারিয়া তানে ফালাই দিলে, ফালাই দিছে তলে। আমি ধরি আটকাইতাম পারিছি না, ও তাইনও আসলা, সারায় মিলিয়া ও বাদে আপনার গেছে লইয়া আওয়া অইছে। হুনছইন তো আপনে, আমার উদ্দেশ্যটা অইলো গিয়া, একজন আলিম যদি এক কিছু দুর্গতি মাতি দে, গুনা অইযিবো এবং গাঁওর বদনাম অইযিবো। ও আমি আইছি, আবার এ কইছে তুমার, তাইন বারইবা না নি মেসাব, যদি বারইন, তে জিকাইতো। ও আপনার গেছে আমি আইছি, আপনারা ইমিডিয়েটলি একটা বৈঠক বইন। আমরা যে কমিটি আছইন, কমিটি ডাকইন, ডাকিয়া ওটার সমাধান দেইন, আমি আপনার সেক্রেটারি থাকি ইস্তিফা দিলাম। আপনার ইস্তিফা দেওয়া লাগতো নায়। হে কত বড় বেটা অইছে, ইখান আমি দেখিয়া দিয়ার, 7টার আগে আপনারা বিচার পাইতরা। তুমি তাইন যাও চাইন, নজরুল মিয়ারে গিয়া কইও, সুরমান মিয়ারে কইও, আর আমি বাকিগুরে ফোন করি কইয়া দিয়ার। এশার নামাজ বাদে সবে বইয়া আলোচনা করিয়া, হে কত বড় গুন্ডা অইছে, ওখান দেখমু। ঠিক আছে তে, যাও আরি, যাই আমরা। যাও। ঠিক আছে, নামাজ আইমু। হ্যাঁ। বিচার পাক্কা অইতে লাগবো। বিচার অইবো। এই, আমার ফুয়াইন্তে বুলে মারি ফেলাই দিবা, মারি ফেলাই দিবা। ঠিক আছে, আপনে ইখান দেখা লাগতো না, ইখান আমরা দেখিয়া। হ্যাঁ, চলো। চলো, অফিসে দেখবা ইখান, প্রেসিডেন্টে, চলো। জান, বিষ পাইছইন না, এখন মাফ পাইবা। সেক্রেটারি মোল্লা সবে মাফ পাইবা। এখন যাইতে, তোরে যে এদিন কওয়া অইলো, তুমি এশার নামাজো যাইতে, প্রেসিডেন্টে খবর দিলা, তুমি গেলে না কেনে? প্রেসিডেন্টে খবর দিছইন, যাইতাম করায়। গতদিন মেসাবে মারিয়া আমার ফুয়া কিতা করলা, আর ও প্রেসিডেন্টর লগর তো একজন সেক্রেটারি, সেক্রেটারি আমার লগে কিতা ব্যবহার করলা, আমারে তাবলাইয়া ইট লইতা, আবো সেক্রেটারি প্রেসিডেন্ট মারা নায়নি, গাঁওত তো আছে নি বিচার? কইলা যে সেক্রেটারিয়ে আমারে বুঝ দিতা, তাইন আমারে মারা লাগাই দিলা। তোরেও তো সামলা যার না, তুই তো বেয়াদবি করছস। আমি বেয়াদবি করছি না নি? আমার ফুয়ায় মাইর খাইছে, আমি বুঝবে আমার ভিতরে কিতা করের। আর সেক্রেটারি আমার লগে কিতা ব্যবহার করলা, ও মাফ পাইবা এখন। তুই করে সেক্রেটারি মাফ পাইবা, মাফ তো তুই পাইবে। প্রেসিডেন্টে কইছইন যে মানু ফাটাইছইন প্রেসিডেন্টে, তুই গেছত না, তোরে ফিটিবাও, গাঁওত এক করি থইবা। এক করি করি থইবা নি, আর ফিটিতা নি? কইও, আমিও রাড়ি বেটির ফুয়া না। দেখমু কে ফিটইন, আর এক করি করতা নি, কইও করি লাইতা। করি লাইতা কইও। তার অবস্থা দেখছইন? হয়, হয়। গাঁওর আমরা সারায় মানি, প্রেসিডেন্ট সেক্রেটারি। হে সেক্রেটারিয়ে মাতিলা। কি জাত কথা লইছে মানে সেক্রেটারির উপরে দেখছো নি? আর প্রেসিডেন্টরে খবর দিলাম, দারুণ না। ইগুরে গাঁও থাকি এক করে করিয়া। হে কত বড় বেয়াদবি করছে, বুঝাই যায় নি? মসজিদর মেসাবে তার হুরুতারে মারছইন, হে মসজিদর মেসাবর বিরুদ্ধে গেছে। শাসন লইয়া? ও। বুঝবার আইন, হে? তা মামুলিক মসজিদর মেসাবে তো হুরুতারে মারবাও। হুনো, এখন, মানে জানা ভাই মু, ওনা বাড়ি গিয়া, কোথায়? এই, ইগুনি লাঠি লুঠি লইয়া কান নোয়ারান দে। ইগা মনে কয় আমারে তুকাইতরাই না ইগা। প্রেসিডেন্টে মনে কয় ইতারে পাঠাইছে। ওটার আছে আমরা। ওই তো কার, ওই তো। জান বাঁচা, ইতা লাগি তো পারতাম না আমি, তিনগু। চাই, জান বাঁচা, জান বাঁচা, জান বাঁচা, জান বাঁচা। ভাইয়া, হুনো, ধরতাম পারছি না, বাড়িয়া ফুতাইলাম মনে। ওই। কত বড় গুন্ডা আমি বুঝবার আইনি, হ্যাঁ? দেখি যায়নি, মসজিদে যায়নি, দেখি। ডরাইছে তো। ডরাইছে। ডরাইছে। যাইতে পারে। ডরাইছে। যাইতে পারে। বাড়িয়া ফুতাইলাম মনে। বাড়িয়া ফুতাইলাম মনে আইস। আল্লাহ, গাঁও সারা যুবক ফুয়াইন প্রেসিডেন্ট এক করি লাইছে। যুবক ফুয়াইন সারা এক করি লাইছে। গাঁওত থাকা যাইতো না। আমি আর আসতাম পারতাম না। গাঁও সারা এক অই গেছইন। সব আমার বিরুদ্ধে অই গেছইন। আর আমি ই সময় বুঝছি না, হুজুগে মেসাবর বায় তো ইলা পিক আপ লইয়া যাবা, আমার অইছে না। যাই, কোরামতদারে গিয়া বেড়া লাগবো। কোরামতদারে ধরিয়া গিয়া প্রেসিডেন্টর বাড়িত গিয়া প্রেসিডেন্টর থাকি, প্রেসিডেন্টর কথা হুনা লাগবো। কোরামতদায় নু কতদিন আমারে কইছে, গাঁওত এক গরি করি লইবা। ইভাবে বুঝা যার এক গরি করি লইছইন। এখন কুনুবায় আটতাম পারতাম না। যেবায় যাইমু ইতা ওবায় ফিটিবা। যেবায় যাইমু ওবায় ফিটিবা। আগ থাকতে ব্যবস্থা করি। যাই, চাই দেখি। কি পাকছা? ও। কিতা কররা, ভালা আছো নি? আছি তো ভালা। আমি তো মনে মনে তুমার বাড়িত আইছি। আমি আর গাঁওত মনে থাকতাম পারতাম না, এই যে বাপ। আমি আগে তোরে কিতা কইছলাম? তুই খালি গুতামি দেখাস। গাঁওর মানুষরে গুতামি দেখাই অইতো নায়। ও এখন ইতা বুঝ পাইছস। দেখা তা করো, সমাজ লইয়া চলা লাগে। ঠিক আছে, আমি এক ভুল করি লাইছি, বুঝছি না, বুঝছো নি? এখন অউ এক সকাল সকাল অউ যে জসিম, আরো তারা দুই তিনটা, ইতা 4-5 হাত লাম্বা লাম্বা এক গদা লইয়া, আমি তো দৌড়াইয়া বাঁচিছি, না ইতা আমার মাথা সাথা ফাটাইলিলে অনে। এখন হুনো, যেখান অইবার তো অই গেছে, বুঝছো নি? এখন আমারে প্রেসিডেন্টর গেছেও যদি তুমি লক্কানে লইয়া প্রেসিডেন্ট গেছে লইয়া চলো, নতুবা যদি কও আমি সেক্রেটারি গেছেও যাইতাম, আমি যেনো কইবায়, আমি যাবাত বাধ্য। আমারে তান তানরে একটা বার মিলাইয়া দেও। আমি তো যেখান করবার করিলাইছি, ইখান তো পাইতাম না। আমি তাইন যেলা খুশ অইন, ওলা খুশ করতাম। ইতা আমি পারতাম নায়। ইতা লাগি এখন আস্তা গাঁও গরম তোর উপরে, আস্তা সমাজ গরম। আর মনো কয় প্রেসিডেন্ট বাড়িত নাই। ইলা মাতিও না রে বা, কারণ গাঁওত থাকি যুদি আমারে এক গরি করি দিলাইন, তে আর আমার বাঁচা মারার সমান অইযিবো। আমারে বাঁচাও রে বা, তুমি আমার লক্কান ছাড়িও না। আমি তোরে বাঁচাইতাম পারতাম নায়, কিন্তু এক লাইন আছে। কিতা লাইন? কও আমারে, যে কুনু লাইনে আমারে তুমি বাঁচাও। তোর বাঁচার এক লাইন আছে, তুই যাগি ইমাম সাবর গেছে, আর ইমাম সাবর গেছে গিয়া তুই ক্ষমা চাইলা। ইমাম সাবে হামসায় যেখান কইবা, হামসায় লাই মানিয়া নিবা। অইবো, অইবো, তুমি আমার লক্কানে চলো। ইমাম সাবরে যেলা খুশ করা লাগে আমি খুশ করমু। তো তুমি আমার লক্কানে আও। তোরে রে বেটা, ফালাইলে আমার এক বিপদ। মূল তোরে অত গরম দেখাইছা, তোরে মূলও কইছি যে এখন গাঁওর ইমাম, অউ দেখছাই এখন আমারে ফালাইলে কত বড় বিপদ। আছাই দেখি, আছাই। চলো। আসসালামু আলাইকুম, চাচা নি? রমজান নি রে? ইয়ো। গেছলাম সামান্য ইমাম সাবরে পাইবার লাগি মসজিদো, গিয়া পাইছি না তানরে। তুই ইমাম সাবরে কিতা করতে? ওদিন হুনলাম মেসাবে তোর হুরুতারে মারছলা। তুই যে গরম অইলে মেসাবর বায়। না দাদা, ইতা তো বুঝো না জুয়ান কি, শরীরো গরমি আছে, আর তো করি অইছইন, এখন বুঝ পাইতরা। না চাচা, গেছলাম ইমাম সাবর গেছে মাফ চাওয়াত, তানরে গিয়া পাইছি না। এখন ভুল করিলাইছি, হাছাও আমি বুঝছি না। এখন মেসাবরে নু পাইয়ার না গিয়া মসজিদো, এখান কাম আপনেও করউক্কা। আর সেক্রেটারি প্রেসিডেন্টর গেছে আপনে একটা মাত মাতিয়া আমারে লইয়া যাউক্কা। তাইন তাইন যেলা খুশ অইন, আমি তান তানরেও খুশ করমু। আর ইমাম সাবরে তো খুশ করবার লাগি বারবার যাইয়ার মসজিদো, তানরে পাইয়ার না। অন্তা শেষ করি দেউক্কা রে বা। এখন তুই ইখান বুধবারে, ওদিন যুদি ইখান বুধবার ইয়া, ওদিন এশার নামাজ যাইতে গিয়া, তে ইখান অত লাম্বা অয় না, ওদিনই শেষ অই যায় গিয়া। তাও থাকি এক গরি করিলিছইন। এখন তোর লাগি মাতলে আমরার অসুবিধা, বুঝছত নি? তোর লাগি মাতাও যায় না আমরার। এখন তুই তোর অন্য বায় যা রে বা। না রে বা চাচা, তুমি ইলা কইলে অইতো না রে বা। তুমি আমার লক্কানে চলো রে বা। আমার অখানতা যেলা শেষ অয়, সেক্রেটারি আর প্রেসিডেন্ট দুই যানরেও পাইন, আমার অখানতা শেষ করি দেও রে বা, ইতা করিও না। অউ কোরামতদারে আমি কততা করিয়া, তাইনও আইতরা না। এখন আমি কিতা করতাম কউক্কা? গাঁও যেবায় যাই, অবায় কুদানি খাইয়ার। ওদিন জসিমিদায় বাইরে মারিলিতে আছলা। ও দাদা, চলো যাইবা আমরা অখান, ওই অখান শেষ করি দেই। এ পাগলে পাগলামি করিলাইছে বা। আর আপনারা আমার যতন চলো। কিতা কইতাম, আমার সেক্রেটারি মাথা গরম, বুঝছইন? আর প্রেসিডেন্ট তো বাড়িত নাই, তাইন তো গেছইন গিয়া বাক্কা দূর অই, বুঝছো নি? আচ্ছা, চলো তো যাই। সেক্রেটারি যেখান কইবা, ইখান সে মানবা। আচ্ছা, যাই তো, দেখি কিতা অয়। আল্লাহু আল্লাহ। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা করতায়? আসসালামু আলাইকুম। তুই কিতা রে? এই, তুই গাঁওত এক করে দিবো। মানুষ মাত্র ভুল অয়, তোরা তোমরা। তুই গাঁওত এক করে দিছি, তুই লিয়ে লেখ নেই। মানুষ মাত্র ভুল অয়। আমার দোকান মাত হুনউক্কা। কিতা মাত হুনাইতা? হে ওদিন কিতা করছে দেখছলায় নি? আচ্ছা, বুঝছি, ইখান মানুষ মাত্র ভুল। সাইডে কো আপনে, আইছি আপনার বাড়িত সময়। আর ভুল ইখান বুঝছে, হে ভুল করিলাইছে। আর মাফ করি দিলাউক্কা অখন তো তারে। হে তারে লিয়ে লেখ লাগি। বাদ দেউক্কা। এ বাক্কা বড় বেটা। এই তারা না, জানো, আমি বুঝবাইছি না, ভুল করিলাইছি রে বা। ওদিনকু ইতা রাগে মাতিলাইছি কততা আপনারে, আপনে আমারে মাফ খান করিয়া দেউক্কা। আর গাঁওর যেবায় যাই খালি আমারে কুদাইন, আর ওদিন জসিমিতায় লাঠি দিয়া বাইড়িয়া চাইছলা, মানে ইতা যুদি মারতা তে মারি ফালাই দিলা অনে, আমারে গাঁওখানো হারাও রে বা, আবার ও ভুল অইছে আমার, বুঝছে না, মাফ খান করিয়া দিলাও। এখন যখন শিকার আই গেছে গিয়া, বুঝ পাইছে এখন, আর ইতা করতো নায়। তারে আমি কিতা মাফ করতাম? হদিন দেখছো না, তা করছে আরি। মাত হুনতে চেষ্টাও করছে না। বুঝছো নি? এই কইলো কি? আচ্ছা, দম লো, অনো উবো। হ্যাঁ, এগুলো কি দিল গাতি বাকরি দিলাম। অনো উবো, উবো, অনো, অনো, অনো। দম লাগো রে বেটা, দম লাগো। দম লাগো। দম লাগো বুঝতে। মানুষ মাত্র মানুষর ভুল অয়। আজকে হে এনে ভুল চাই দিছে আইয়া। তারে মাফ করি দিবার দরকার। একদিনে ভুল করছে যখন, একদিনে মাফ চাইলে তার লাগি তো আর কিছু থাকে না। আমি মসজিদর মেসাবর গেছে গেছলাম, তানরে লইয়া। ইনো গিয়া মেসাবরে পাইছি না। বুঝছইন নি? আইজ 2 দিন থাকি ওলা ঘুরিয়ার। আপনারা গাঁওর সেক্রেটারি, আপনে অইলা গি গাঁওর সেক্রেটারি, আর প্রেসিডেন্টও আছইন, যে প্রেসিডেন্ট বাড়িত না। আর আপনে যেখান চাইবা গাঁওর মানষে আপনার কথা মানইন। আর অউ আশা করিয়া আপনার গেছে আইছি। আপনে আমারে মারলেও মারউক্কা, আবার চাইলেও বাঁচাউক্কা। আর যেলা খুশ অইবা গাঁওর মানুষ, আমি ওলা খুশ করিয়া করমু। যুদি কইন শুক্রবারে মসজিদো যাইতাম, তে মসজিদোও যাইমু। তো আমার অখানতা শেষ করি দেউক্কা রে বা। আমি গাঁও ছাড়িয়া পারতাম না। দাদা, যেলা এরা শেষ করি দেবা, গাঁওর মানুষে তুমার কথা মানবাও। আরে বা, শেষ করি দেও। আমার শেষ করি দিতাম, আমার চাইমুন লাম্বা অইতো। হদিন তো শেষ অই যায়। তার হুরুতারে মেসাবে মারছইন। হে যার মেসাবে জিকাইতো, কিতার লাগি মারলা? আরে হুন, তুই যে গেলে গি মেসাবর হিকাত লইয়া, তুই কিতা জানোস নি? এরা অইলা গি নবীর ওয়ারিস। আল্লার রসুলে কইছইন, আমি যাওয়ার বাদে যুদি কেউরে বালা পাও, তে আমার ইমাম অকলরে বালা পাইও, আমার আলিম অকলরে বালা পাইও কইয়া গেছইন। আর ইখান জানোস নায় তুই? আল্লায় কইছইন যে আমার ইমামর বিচার আমি পর্দার আড়ালে করমু। অনো বুঝাইলে আনি, তুই কানো আর ইমাম কানো? হ্যাঁ? 1000 আম মানুষ জমাইয়া এক ইমামর সমান অইবা নি, এক আলিমর সমান অইবা নি? বুঝছো নি? কুনু সময় ইমাম সাবে তুমার হুরুতারে ইচ্ছা করি মারতা নায়। আর তাইন যুদি মারইন না, ইতা দর দেখাইন না, ইতা পড়া শুনা পারতা নায়। বুঝাইছো নি? তাইন আলিম এমনে অইছইন না। তাইন ই জাগাত আইতে সময়, তাইন ই জাগাত আইতে গিয়া বউত পরিশ্রম করছইন, দিনে রাইতে পড়ছইন। আমরা কিতা করছি? রাইত ঘুমাইছি, তাইন রাইত পড়ছইন, ল্যাম্প জ্বালাইয়া, ক্যান্ডেল জ্বালাইয়া পড়ছইন, পড়িয়া তাইন ই জাগাত আইছইন, আলিম অইছইন। বুঝছো নি? তুমি যে আলিমর বায় গেলায় গি কুদাম করিয়া, তুমি বুঝাইছো নি কানো গেছো? তুমি খালি হুরুতা জন্ম দিছো, তুমি জন্ম দিছো খালি। আর অউ মেসাবে নিয়া তুমার হুরুতা অগুন্তরে মানুষ বানাইতরা, অগুন্তরে আখেরাত চিনাইতরা, আখেরাতর পথ দেখাই দিতরা। কিলা আখেরাতর সময় এই পার অইতা, কিলা বেহেস্তো যাইতা, কিলা বালা অইয়া চলতা, অউ জিনিসটা শিখাইতরা। ও রমজান, মেসাব অকল মরতেও লাগবো, বাঁচতেও লাগবো। ও তুমি যুদি মরো, তে তুমার তো জানাজা করা লাগবো। ও মেসাবে করা লাগবো। মেসাব করা লাগবো। না, আরে আইবা। না। মেসাব, যে একজন করি মেসাবে করবা। গতিকে এক আলিমর বায় চোখ রাঙাই মাততায় না। আলিম অকল দেখলে নরম সুরে মাততায়। কিতার লাগি? আল্লার রসুলে কইছইন, তুমি আমার আলিমর লগে সম্পর্ক রাখো। যুদি কেউ আলিমর লগে সম্পর্ক রাখে, অউ মানুষ মরার বাদে অউ আলিমর লগে হাশর অইবো। গতিকে আলিম অকল দেখার বাদে এরারে মর্যাদা দিতায়, এরারে ইজ্জত করতায়। কিতার লাগি? এরা আল্লার, এরা আলিম, এরা দুনিয়ার সব জানের, আমরা কিতা জানি আম মানষে। তুমি যারায় গি মেসাবর বায় জিকানি যারায় তুমার হুরুতারে মারছে। এর খেয়াল থাকে জানি। হ্যাঁ? ও, এরারে সম্মান দিও, হ্যাঁ, সালাম কালাম রাস্তাঘাটে পাইলে করতায়। আলিম অকল অইলা সম্মানী বস্তু। সম্মানী বস্তু। এরার আল্লায় এরার মর্যাদা উঁচা করি দিছে। এরা সম্মানী স্থানো বনো, কিতা বা? হ্যাঁ? এরারে সবসময় মানিয়া নিতায়। তুমার আমার এক সময় আজান অইলে যাইতাম পারি না, নমাজো যাইতাম পারি না। এরা অতা লইয়া ব্যস্ত। কিলা নিজে জন্নতো যাইতা, আরো জনরে লগে জন্নতো নিতা। কিলা দুনিয়া, এরা আখেরাত এরা বাঁচিতা, আর ই দুনিয়ারে বাঁচাইতা, এরা অউ চিন্তা লইয়া ব্যস্ত। তুমার হুরুতারে এরা দুনিয়ার দিনদারি শিখাইতরা। আর তুমি যারা মেসাবরে কুদাম কুদাম করিয়া, জীবনে ইলা কাম করিও না। বুঝছো নি? তুমি এক কাম করিও, মেসাবর গেছে গিয়া, মেসাবরে কিছু যেবলা আইন টাইম। এখন তুমি তো নাই, পাইছো নাই। গিয়া মেসাব আঞ্জা কই দিও, দেও মেসাব, আমার মাথা কাটাই দেও। আর আমি ভুল করছি, আমার মাফ করি দেও। তে হুন, রমজান ভাই, এক কাহানি। আমিও ওলা তোমার লাখান, আমার হুরুতা দিছলাম মসজিদো। তার বাদে মেসাবে বাক্কা দুই তিন বাড়ি মারি দিছলা। আমি মসজিদো গিয়া ইতা বাক্কা গরমাগরমি করিয়া মেসাবরে দি বাক্কা কুদাম বাদাম করিলিছি। যে আত দি কুদাম বাদাম করছলাম, ও আতর ও সাইটো এমন বেদনা, বউত দোয়াই করছি, কিন্তু বেমার কমে না। ও মেসাবর গেছে গিয়া কইলাম, "মেসাব, আমার অনো খুব বেদনা, বেদনা খান কমে না। আর আমি যেতা করছি, আপনে আমার অখানতা মাফ করি দেউক রেবা।" কইতেউ আমার টান দি নিয়া কইলা, "বেদনা কানো?" বুলে, "অনো।" কইয়া আতাই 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 দিলা। ও বিয়াল থাকি আমার বেদনা শেষ। বুঝছো নি? রমজান ভাই, ইতা মেসাব অকলর জিন্দেগি ইতা করিও না। ওটা খেয়াল রাখিও। জি, জি। বুঝছো নি? ওটা খেয়াল রাখিও কিছু। ওটা মানিয়া নিও। এরে, জ্বলি যিবায়, জ্বলি যিবায়। মেসাব অকলর সামনে মাথা উঁচা উঁচা করি মাততা, কুদাম করি মাততায় না। আর নাইলে তো আস্তা গাঁওর মানুষ শুক্রবারে মসজিদো জমা অইন 200, 300, 500 মানুষ। আগে কে থাকে? মেসাব। ইমাম। ইমাম আগে থাকে। ইমাম থাকে না। তাইন দুনিয়াত তোমার আগে, যতদিন পৃথিবীত জিন্দা থাকবায়, অতদিন ইমাম আগে থাকবা। ইমাম আগে যাইতে পারতে না। বুঝছো নি কথা? গতিকে এটা মাথা বালা করি বুঝিয়া নিও। আর কোনোদিন, আর বাদ দেও, এবারে একটা বেড়াছেড়া করছে, এখন ভুল মানি লইছে। সবে আমারে আর মাফ খান করিয়া দেও, গাঁওর ছোট বড় সবর গেছেউ চাইয়ার। আর না, না, অইবো, অইবো ভাই, অইবো। প্রেসিডেন্ট নাই, ফোন করি কইমু। আর আমি ইমাম সাবরে গিয়া কইমু। গতিকে ইতা আর কোনো করি না, করবায় নি আর? জি না, জি না। হ্যাঁ? জি না। আর কোনোদিনও হুরুতা ইগুরে মেসাবে যেন যে ডান্ডা মারবা, ও ডান্ডা তার গিয়া, ও ডান্ডা কামো লাগবো। বুঝছো নি কথা? ওই মেসাবরে কইও, ও খাল তুমি রাখি দিও, মাংস না ছাড়াই দিও। দেখো, মেসাব অকলে কুনু মারতা নায় হুরুতারে। ইচ্ছা করে মেসাব হুরুতা মারইন নি? হ্যাঁ, একটা দুইটা বাড়ি না ডরাইতে আনি। আইতা বাড়ি খাই বাড়ি ফুলি গেছে। বুঝে ফাড়ি লইবো। আচ্ছা, তে যাও, যাও। আর গতদিন, মানে, গুসার মাথাত বুঝছি না, আপনার লাগিও বেয়াদবি করছি। অইবো, বুঝছইন নি? অইবো। কুদাম বাদাম করিলাইছি আপনারে, আপনে আল্লায়ও মাফ দিতা, আপনেও মাফ করি আর গুসা কত জাগাত করিন না। জি না। ইনো কি এখন গুসার জাগা নি? জি না। আর ইটা অইতো না। হ্যাঁ? আর আল্লাহ, আল্লাহ। তান আগে কি আমরা, তান আমরা আগে খাড়া অইতাম, তান আগে তান পরে খাড়া অইতাম। ইনো আবার গুসা করতাম কিতা? আর জি ওই প্রেসিডেন্ট বাইত নাই, আইলে আমি কইমু। আর গাঁওত কইও এরে, বড়ি কাম শেষ অই গেছে, সমাধান অই গেছে, ভুল করছে। অইবো, অইবো। ইটা কথা নমাজ অইও। আসসালামু আলাইকুম। আও গিয়া, আও গিয়া, আও গিয়া, যাও, যাও। শেষ করিও ওখান। কি অইছে? হ্যাঁ, আসসালামু আলাইকুম। আসসালামু আলাইকুম। আকু, আকু।